ストです。イエスはキリストです。 그리스도는 모든 문제 해결자이십니다. イエス・キリストはすべての問題の解決者です。イエス・キリストはすべての問題の解決者です。 그리스도를 믿는 당신은 최고의 축복을 받았습니다. キリストを信じていらっしゃるあなたは最高の祝福を受けました。キリストを信じていらっしゃるあなたは最高の祝福を受けました。アメン。 그리스도를 믿는 당신은 모든 문제 끝났습니다. キリストを信じるあなたはすべての問題が終わりました。キリストを信じるあなたはすべての問題が終わりました。アメン。 그래서 이 예배를 통해서 그 확실한 은혜를 받기를 바랍니다. この礼拝を通してもしっかりした恵みを受けていただきますように願います。 오늘 동일본 신학교 창립 기념 예배 이렇게 하나님께 드리는 거 정말 의미가 있습니다. 今日東日本神学校創立記念礼拝を主の前で捧げることは非常に意味があることです。 일본에는 언제 어디서 재앙이 와도 이상하지 않는 나라입니다. この日本はどこでいつどんな災いがあってもおかしくないような国です。 그러나 그걸 막을 수 있는 길이 있어요. しかしそれを止めることができる道があります。 전도자로 우리가 서면 됩니다. 私たちが伝道者になればそれは終わります。 소돔과 고모라에 의인 10명이 없어서 재앙이 왔습니다. ソドムゴモラには10人の義人がいないから災いが来ました。 우리가 그 의인이 되면 된 것입니다. 私がそのようになれば災いは止まります。 어떤 것이 어떤 사람이 의인이냐? ではどのような人が義人なんでしょうか。 오늘 복음을 들으면서 말씀을 들으면서 확인하기 바랍니다. 今日の御言葉を通して確認していただければと思います。 정말 모든 응답을 하나님이 주실 줄 믿습니다. 今日の御言葉を通してすべての答えを主が与えてくださることを信じます。 그 욥기서는 이렇게 욥기서와 시편을 포함해서 시가서라고 합니다. 呼ぶ記それから詩篇こういう呼ぶ記から詩篇まで見るとこれを詩歌書と言います。 개인적인 신앙을 고백한 것입니다. これは個人的な信仰の告白の内容です。 개인적인 영적 싸움을 기록한 것입니다. 個人的な霊的な戦いの内容があります。 욥이 어떤 신앙을 가졌는지 어떻게 영적 싸움을 했는지를 우리가 확인하겠습니다. ヨブがどのような霊的な戦いをしてどのような信仰を持っていたかを確認していきたいと思います。 구약성에서 최초로 사탄이라는 존재가 명확하게 기록된 것이 욥입니다. 旧約聖書で一番最初にサタンという正体が明確に書かれているのがヨブ記です。 욥은 완벽한 사람이었다고 기록되었습니다. ヨブは完璧な人であったと書かれています。 흠이 없는 사람이라고 기록됐어요. その問題その罪のないものだと書かれています。 그런데 한 가지를 몰라가지고 고통을 당했습니다. しかしたった一つを知らず苦しみました。 사탄이 있다는 것을 잘 몰랐습니다. サタンの存在をよく分かっていませんでした。 이 사탄은요 하나님을 대적하는 자입니다. このサタンというのは神に立ち向かうものです。 성도들을 괴롭히는 자입니다. また生徒を苦しめるものです。 이 존재를 우리가 잘 알아야 하는데 욥은 이 존재를 잘 몰랐습니다. この存在についてよく知っていなければいけないんですが、ヨブはこのことをよく分かりませんでした。 그래서 이 사탄에게 비참하게 공격을 당했습니다. ですからサタンによってもうひどく悲惨に攻撃をされました。 이 사탄은 착한 사람이든 악한 사람이든 구별하지 않습니다. サタンは良い人でも悪い人でも決して区別しません。 특히 하나님의 백성들을 어떻게든 속이려고 합니다. 神の民たちを何とかして騙そうとしています。 2장 3절에 보니까 까닭 없이 이유 없이 하나님의 백성을 공격했습니다. 2章3節を見ると何の理由もないのに滅ぼそうとしています。 이유 없이 사단은 하나님 백성들을 괴롭히려고 그래요. サタンはですね、何の理由もないのに神の民たちを滅ぼそうとしています。 그래서 우리가 사단을 잘 알고 이겨야 합니다. ですから私たちはサタンのことをよく知ってそれに勝たなければなりません。 이런 말 있죠. 저걸 알고 나를 하면 백전백승한다. こういう言葉があります。敵を知り己を知れば百戦危うからずであると。 성경만 사단에 대해서 정확하게 말해주고 있습니다. 聖書にだけ敵の存在がはっきりと書かれています。 동북 지역의 사람들은 아주 성실하죠. 東北の人は非常に誠実だと思うんですね。 성실한 사람은 뭐냐? 눈에 보이는 것을 정확하게 잘 알고 정확히 하는 걸 성실한 사람이라고 그래요. 誠実な人というのは目に見えるものをよく知って、そしてそれに対して誠実に物事、真面目に取り組んでいこうという人です。 근데 약점도 있습니다. しかしその部分で弱点もあります。 눈에 안 보이는 걸 잘 안 믿으려고 그러죠. 目に見えないものがあまり信じられません。 근데 이 마귀는요 눈에 안 보입니다. しかし悪魔という存在は目に見えないです。 그래서 속는 것입니다. それを通して騙します。 12장 계시록 12장 9절에는 정확하게 이 마귀를 성경만 폭로하고 있습니다. 黙示録12章9節、聖書にだけ悪魔の正体が暴露されています。 큰 용이 내어 쫓기니 옛뱀 곧 마귀라고도 하고 사탄이라고도 하며 온천을 꿰는 자라. 그가 땅으로 내쫓기니 그의 사자들도 그와 함께 내쫓기니라.
こうしてこの巨大な竜、すなわち悪魔とかサタンとか呼ばれて全世界を惑わすあの古い蛇は投げ落とされた。彼は地上に投げ落とされ、彼の使いどもも彼と共に投げ落とされた。 이 천사인데 스스로 하나님이 되려고 했다가 쫓겨났습니다. 天使が神になろうと思って、神に戦いを挑んで敗れて投げ落とされました。 예, 천사 3분의 1을 데리고 쫓겨났습니다. そしてその自分の部下であった天使の3分の1を連れて共に投げ落とされました。 예, 그래서 이 하나님의 일을 방해하는 거예요. そして神の働きを妨げています。 하나님의 계획을 방해하려고 그래요. 神様の計画を妨げています。 하나님 백성들을 괴롭히는 것입니다. 神の民たちを苦しめています。 어떻게든 멸망시키려고 그래요. 何とかして滅ぼそうとしています。 근데 이 사탄은 어떨 때 공격받느냐, 어떻게 공격하느냐? じゃあサタンはどのような時に攻撃をしてくるんでしょうか。 하나님의 백성이요 확신이 없고 불안하고 염려할 때 공격이 옵니다. 神の民たちが確信を失い、不安、思い煩いにとらわれている時に攻撃をしてきます。 욥기에 보면은 욥이 이런 불안을 하고 있었다는 것을 볼 수 있습니다. ヨブ記を見ますと、ヨブは実はいつも不安だったということが分かります。 욥기 3장 25절에 내가 두려워하는 그것이 내게 임하고 내가 무수하는 그것이 내 몸에 미쳤구나. ヨブ記3章25節を見ていただきますと、私の最も恐れたものが私を追い、私の怯えていたものが私の身に降りかかったからだと。 나에게는 평온도 없고 안일도 없고 휴식도 없고 다만 불안만이 있구나. 私には安らぎもなく、休みもなく、憩いもなく、心はかき乱されている。 정말 온전한 사람이었지만 복음을 잘 못 누렸다라고 볼 수가 있습니다. ヨブは非常に罪のないものでしたが、その不安だったんですね。 평안함이 없었어요. 平安がありませんでした。 뭔가 이게 두려움이 있었고 恐れもありました。 율법적인 이게 신앙생활하면 그렇습니다. 立法的な信仰生活をしているとそのようになります。 내 노력으로 내 힘으로 바르게 신앙생활을 하려면 힘든 거예요. 自分の力と努力によって正しい信仰生活をしていこうとすると疲れてしまいます。 많은 축복 받으니까 이걸 또 지키려고 하니까 또 힘든 거예요. またヨブはたくさんの祝福を受けて、そしてこれを守るために心が疲れています。 욥이 영적 상태가 별로 좋지 않다는 것은 우리가 알 수가 있었습니다. 実はヨブの霊的な状態はそんな良くなかったというのを見ることができます。 겉으로 보기에는 완벽하지만은 外側を見ると実は完璧なんですけれど 그 も、 마음속 평안이 없었다 そ 이거죠. の心の中には実は平安はありませんでした。 율법적인 신앙이었습니다. 立法的な信仰でした。 베드로전서 5장 7절 8절에 보면은 第一ペテロ5章7節から8節を見ていただきますと、 너희 염려를 다 주께 맡기라 이는 그가 너희를 돌보심이라. あなた方の思い煩いの一切を神に委ねなさい。神があなた方を心配してくださるからです。 근신하라 깨어라 너희 대적 마귀가 우는 사자같이 두루다니며 삼킬 자를 찾나니. 身を慎み目を覚ましていなさい。あなた方の敵である悪魔が吠えたける獅のように食い尽くすべきものを探し求めながら歩き回っています。 염려하면은 마귀가 찾아와요. 思い煩っていると悪魔がやってきます。 내가 주인이 되면은 마귀가 찾아옵니다. 自分が主人になっていると悪魔がやってきます。 마귀는 잘 압니다. 悪魔はよく知っているんです。 자기가 이길 사람을 건드린 거죠. 悪魔の立場で自分が勝てる人をよく知っていてそこにやってきます。 예수님이 딱 주인이 된 사람은 못 들어와요. イエス様が主人になっている方のところには悪魔は入ってこれません。 전부 다 예수님께 완전히 맡긴 사람은 마귀가 못 건드립니다. 完全にイエス様に委ねている人には悪魔はその人を攻撃できません。 근데 내 힘으로 내가 주인 돼 가지고 내 노력으로 사는 사람은요 찾아옵니다. しかし自分の力によって自分が主人となって自分の力で信仰生活していく人のところには悪魔はやってきます。 그래서 마귀에게 고통을 당하는 것입니다. そして悪魔は苦しみを与えます。 요한일서 4장 18절에는 第一ヨハネ4章18節には 사랑 안에 두려움이 없고 온전한 사랑이 두려움을 내쫓나니. 愛には恐れがありません。全き愛は恐れを締め出します。 하나님이 나를 정말 사랑하고 내 모든 죄를 다 용서하고 나와 함께 있다. 이게 믿으면은 이 두려움이 없어지죠. 神が私を愛しておられる、私の罪を許された、サタンを打ち砕いた、これを信じると恐れがありません。 복음으로만 우리가 하나님의 사랑을 알 수가 있습니다. 福音によってのみ私たちは神を愛することができます。 복음을 모르는 사람은 하나님이 무서운 하나님, 두려운 하나님을 알고 있어요. 実は福音を知らない人にとっての神様っていうのは恐ろしい怖い神様です。 하나님은 잘못하면 벌 주고 なんか間違いを犯したら神は罰を与えるのではないか、 그런 상상을 합니다. そういうことを考えています。 하나님은 자기 외아들까지도 아낌없이 주셨어요. 神は一人子を惜しみなく私たちのために使わされた方です。 누구든지 하나님의 외아들을 믿기만 하면은 멸망하지 않고 영생을 주신다고 했습니다. 誰でも一人子を信じる者は滅びることなく永遠の命を得ることができる。 하나님의 사랑은 끝이 없어요. 神の愛というのは限りがありません。 무조건적이에요.
무조건적이 無条件的ですね。 조건이 없단 말이죠. 条件がありません。 그것을 우리가 믿고 누려야 합니다. その神様を信じて味わっていないといけま 근데 せん。 욥은 아마 행동은 바르게 했지만은 복음적이지 않았다고 볼 수가 있습니다. おそらくですけども、ヨブは行いの面では優れていたんですけれども、福音的ではなかったということが分かります。 의외로 그런 성도들이 많아요. 実は意外とそういった方が多いんです。 아주 뭐 보기에는 바르게 사는 것 같지만은 속은 평안이 없는 경우가 있어요. 外側を見るとですね、非常に正しいんですけれども、中には平安がありません。 제가 처음에 예수 믿고 그랬어요. 私もイエス様を信じたばかりの時はそうでした。 처음에 이제 예수 믿고 성경을 읽기 시작했어요. 私もイエス様を信じて聖書を読むようになりました。 마태복음부터 이제 읽기 시작했어요. マタイによる福音書から読むように。 그러니까 뭐 5장부터 6장, 7장 보니까 이렇게 하면은 이렇게 살면 지옥 가고 이렇게 하면 천 이게 막 말씀이 기록됐어요. そして5章、6章、7章こういうところを読んでいくと、こういう生活が天国であり、こういう生活が地獄だっていうのが書いてあります。 아, 그래서 정말 바르게 살아야겠구나. 本当に正しい生活をしなければいけないんだ。 절대 욕을 안 해야겠구나. 絶対に人の悪口を言ってはいけないんだと。 절대 죄를 안 져야겠구나. 絶対にこの罪を犯してはいけないんだと。 예수 믿고부터 결단했어요. イエス様を信じた時に決断をしました。 근데 제가 이제 어떤 집회 현장에 갔는데 우리 때로 되는 사람인데 막 예수님을 찬양하면서 눈물을 흘려요. しかしある集会に参加したんですね。私たちぐらいの人なんですけども、集会に参加して集会の時に賛美をして涙を流していました。 저 사람은 왜 예수를 믿으면서 이렇게 눈물을 흘릴까? なぜこの方はイエス様を信じてこんな涙を流しているんだろう。 나는 눈물이 안 나오는데. 私は一回も涙を流したことがないのに。 내 안에 믿음은 뭐냐? 율법적인 것이에요. 私の中の信仰は立法的でした。 예수님이 나를 위해서 죽어주신 것이 아니라 내가 바르게 살아야 천국 가고 죄지면 지옥 가는구나 이런 잘못된 신앙이 내 안에 있었습니다. イエス様は私のために死んでくださったというのではなくて、私が正しい信仰生活をしなければいけないというのがありました。 물론 남이 볼 때는 내가 더 아주 바른 것 같죠. 周りの人が見ると私は正しいように見えるんですね。 근데 내 안에 평안이 없었어요. しかし実は私の心の中には平安はありませんで 기쁨이 した。 없었어요. 喜びもありませんでした。 예수님이 나를 위해서 죽어주신 것이 안 믿어지니까. イエス様は私のために死んでくださったことが信じられませんでした。 모든 문제 끝났다는 것이 안 믿어지니까. すべての問題が終わったということも信じられませんでした。 그런 경험이 있어요. そういう経験をしました。 의외로 저같이 옛날에 그런 사람들이 많이 있을 거예요. 意外とですね、私のような経験をされた方が多いと思います。 그러면 사탄이 공격 옵니다. そういう状態では悪魔が攻撃をしてきます。 오늘 이게 욥기의 내용이에요. これが今日の呼ぶ記の内容であります。 그러면 그 친구들이 이제 욥이 그렇게 고통을 당하니까 찾아왔습니다. そのヨブの友達がですね、ヨブが苦しんでいるのでヨブの元に来ました。 욥이 재산이 다 없어졌습니다. ヨブはすべての財産を失いました。 열 자녀들이 다 죽었습니다. 子供たちが全員死んでしまいました。 그래도 욥이 하나님을 부인하지 않으니까 しかしヨブはですね、神様を否定しませんでした。 이제는 또 사탄이 욥의 건강을 다 뺐었어요. サタンはですね、ヨブをすべて攻撃しました。 그게 뭐 욕창이라는 건데 뭐 우리 장로님은 알겠죠. 피부과 의사 아닙니까? 뭐 엄청난 고통스러운 병이에요. ヨブをですね、病気を与えて苦しめました。 머리끝에서 발끝까지 다. 悪性の種物で頭の先から足の先まですべて病気によって苦しめました。 그게 피부암인지 これは皮膚がんであるか、 하여튼 엄청난 고통스러운 거예요. 何か分かりませんけど、非常に苦しい病を悪魔がヨブに与えました。 얼마나 아픈지 막 가려운지 기와장으로 막 몸을 긁었다고 그랬어요. 非常に痛く、そして痒くてですね、非常に苦しみました。 친구들 와서 너무 그 친구 이 욥이 어려움 당하니까 같이 7일 동안이나 같이 앉아가지고 같이 그 슬퍼했어요. 友達がやってきてヨブが苦しんでいるので、10日間ですね、ヨブと共に 7일간 ごめんなさい、7日間ですね、7日間ヨブと共に苦しみました。 참 좋은 친구들이죠. 非常に良い友達でした。 이 사람들도 하나님 믿는 사람들이에요. 彼らもみんな神様を信じていました。 근데 7일이 지나서 이제 드디어 이제 말을 합니다. 7日経ってですね、そしてヨブに言いました。 무슨 말을 하냐? 何を言ったんでしょ 그 친구 중에 한 명 엘리바스라는 사람이 う。その3人の友達のうちの1人、テマン人エリファズが言いました。 생각해봐라. 너 생각해봐라. 죄 없이 망한 자가 누구인가? 정직한 자의 끊어짐이 어디에 있는가? 너 분명히 죄 있지 않느냐? 죄를 졌기 때문에 이런 결과가 왔지 않느냐? 또 죄가 있는 거 생각하고 회개하라 이렇게 말을 했습니다. おいヨブ、ちょっと考えてみたらどうだと。罪がある者が滅びるわけであって、正しい人で立たれたものがあるかと。あなたが実は罪を犯しているからこういうふうに苦しんでいるのではないかと。 대부분이 다 그렇게 생각해요. 多くの人はこういう時こういうふうに考えます。 사실 욥은 특별하게 죄를 지은 게 아니에요. 実際ヨブっていうのは特別な罪を犯したわけでもありません。 사탄의 공격에 의해서 これはサタンの攻撃によって、 뭐 이유 없이 사탄은 공격을 한 거예요. サタンはですね、何の理由もなく攻撃をします。
그래서 고통을 당하고 있습니다. ヨセフはそれでヨブはそれで苦しんでいます。 그리고 요번 이제 자기 변명을 한 거죠. ヨブは自分のことを弁明します。 나는 죄 없다. 私には罪がない。 나는 완전하다. 私は完全だ。 또 이것도 잘못된 대답입니다. このヨブの答えも間違った答えです。 사람 앞에서는 바르지만은 하나님 앞에서 완전한 사람은 하나도 없습니다. 人の前では正しいかも分かりませんけれども、神様の前で正しい人は一人もいません。 32장에 욥이 이렇게 변명을 합니다. ヨブ記32章でヨブは弁明しています。 욥이 자신을 의인으로 여김으로 그 세 사람이 말을 그치니 ヨブは自分のことを偽人だと思っているので、周りの友人はヨブに答えるのをやめた。 세 친구들이 다 너 죄가 있기 때문에 이렇게 이런 문제 왔지 않느냐. 3人の友達はヨブに対して、ヨブが罪を犯しているからこういう問題が来たんだろうと。 근데 욥이 강하게 나는 정말 바르다. 나는 의인이다. 이렇게 강하게 말하니까 ヨブはですね、私は強くですね、自分は正しいと言っていたので、 그러니까 세 명이 이제 말을 못 하는 거예요. この3人はですね、答えるのをやめたわけです。 그러다가 또 엘리후라고는 다른 사람이 왔습니다. そしてエリフというまた別の人が来ます。 좀 나이가 젊은 사람이었어요. 少し若いものだったと。 그 사람이 어떻게 하나님 앞에서 바른 사람이 있느냐? この人はですね、神の前で正しい者はいるだろうかと。 아무도 없다. 誰もいない。 그래 맞죠. 로마서 3장 10절에 보면은 의인은 없나니 하나도 없으며. それは正しいですね。ローマ3章23節を見ると、ごめんなさい、3章10節を見ると、義人はいない、一人もいないとあります。 하나도 없죠. 一人もいません。 그러면서 또 이 사람도 욥을 정죄합니다. そしてこの人もヨブのことを罪に定めます。 하나님 앞에 의인이 없는데 네가 의인이라고 했다. 너는 교만하다. 너는 더 벌을 많이 받아야 한다. 이렇게 또 정죄를 합니다. 神の前で義人というのは一人もいないのに、あなたは自分のことを義人だと言っているんだと。あなたは罰を受けるべきだと。 모든 대개 보면 성도들이 아무튼 그런 정죄의식 또 이렇게 율법의식 그게 다 본능적으로 가지고 있어요. 多くの信徒を見ますと、多くの方々が本能的にこう罪に定める、それから立法的な意識っていうのを実は持っています。 이 사람들이 믿음이 없는 게 아니에요. そのヨブの友達っていうのはみんな信仰がないわけではあ 욥이 りません。 믿음이 없는 사람이 아니에요. ヨブも信仰がないわけではありません。 다 합쳐져도 이렇게 말했어요. すべてなくなった後もヨブはこう言っています。 주신 자도 하나님 또 가져가시는 분도 하나님이십니다. 与えてくださる方も主であり、また持っていかれる方も主であると。 이렇게 믿음이 좋은 사람이 없죠. これほど信仰が良い者はいないでしょ 또 욥기서 23장 10절 보면은 나를 이 정금같이 단련시킨 후에 う。そしてヨブ記23章10節を見ますと、23장 10절 23章10節を見ると、神は私を金のように訓練させるんだと。 이렇게 어려움 당하는데도 하나님이 나를 단련시키려고 하는 그럽니다 하고 이렇게 말을 합니다. すごい苦しみの中にいるんですけども、神は私を訓練させるためだと言っています。 그런데 율법적이란 말이죠. これが、いいんですけど立法的です。 영적인 눈이 없단 말이죠. 霊的な目がありません。 사탄이 존재하는 모르는 것입니다. サタンの存在をよく分かっていません。 그런 성도들이 너무 많습니다. 実はそういう生徒が結構たくさんいます。 욥기를 통해서 우리가 정확히 알아야 합니다. 私たちはヨブ記を通して正確に知らないといけません。 왜 욥이 고난을 받았느냐? なぜヨブが苦しんでいるのか。 적을 몰랐단 말이죠. 敵を知らなかったからです。 사탄을 몰랐던 것이죠. サタンを分からなかったからです。 하나님은 욥에게 그것을 깨닫게 하기 위한 것이었어요. 神はヨブにそれを悟らせるためにこういうことをしました。 정말 알도록 하기 위한 것이에요. 本当に分かるようにですね。 이 아담과 하와가 마귀의 존재를 잘 몰랐어요. アダムとエバっていうのは実は悪魔のことをよく分かりませんでした。 그래가지고 속았던 거죠. だから騙されたわけです。 그래서 태어난 게 이제 가인입니다. そしてその状態で生まれてきたのがカインです。 또 태어났어요 아기가. そしてまた子供が生まれました。 그게 아벨이에요. 아벨. その名前がアベルです。 아벨이 가인에게 죽었어요. でアベルがカインに殺されました。 이거 슬픈 일이죠. これは非常に悲しいことです。 그걸 통해서 이 아담과 하와는 분명히 이 마귀 이 가인 속에 역사하는 마귀의 그 나쁜 존재를 정말 처절하게 깨달았을 거예요. その出来事を通してアダムとエバはそのカインのうちに働いていたその悪い存在をこう切実にはっきりと悟ったでしょ 그때 낳은 그 아들이 셋이란 う。 말이죠. そのようにして生まれたのがセツです。 그때부터는 셋은 안 죽습니다. セツは死んでいません。 이제 승리하는 거예요. 勝利しました。 이 아담과 하와가 만들어지기 전에 이미 마귀가 있었습니다. アダムとエバが作られる前にすでに悪魔がいました。 그렇죠. 창세기 3장 사건은 아담과 하와가 만들어지기 전의 사건이에요. 創世記3章の事件というのは、アダムとエバが悪魔に騙された事件です。 참 마귀는 창세기 3장 사건 이전에 있었단 말이죠. 悪魔は創世記3章の前にも存在していました。 천사가 타락했단 말이죠. 天使が堕落した存在でした。 그건 지구가 우주가 만들어지기 전에 있었던 사건이에요. 地球宇宙が作られる前に起こった事件です。 하나님은 이 마귀에 대해서 이
분노감이 있습니다. 神は悪魔に対してその怒りを持っています。 마귀를 멸하시려고 하나님 계획하셨어요. 神は悪魔を滅ぼすことを計画しています。 하나님의 뜻을 잘 알 수 있는 존재를 하나님 만들었어요. 神の御心をよく分かるようにというふうにして作られた存在があります。 그게 동물이 아니라 짐승이 아니라 인간입니다. それは動物、獣ではありません。人間なんです。 아담과 하와예요. アダムとエバでした。 하나님의 뜻을 알도록 만들었단 말이죠. 神の御心が分かるようにと人間を作られました。 자기의 형상대로 창조했어요. ご自身の形にかたどって神はアダムとエバを作りました。 마귀를 미워하고 마귀를 대적하고 마귀를 멸하는 그런 존재로 만들었단 말이죠. 悪魔を憎しみを持ってですね、また敵対心を持って悪魔を征服するようにと人間を作りました。 그런데 반대로 했단 말이죠. しかし逆のことをやっています。 마귀를 따라갔단 말이죠. 悪魔についていきました。 마귀의 종이 됐어요. 悪魔のしもべになりました。 그 얼마나 하나님 마음 아프겠어요. 神様はどれほど心を痛められたでしょうか。 이걸 우리가 알아야 합니다. この心を分からないといけません。 그래서 하나님께서 창세 3장 15절을 최초의 복음으로 말씀하신 거예요. ですから神は創世記3章15節最初に福音を与えられました。 성경을 기록한 목적이 이 말씀을 기록하려고 하는 것이죠. 聖書の記録の目的はこの御言葉を記録するためです。 내가 너로 여자와 원수가 되게 하고 私はお前と女との間に 여자의 너와 너의 후손과 여자의 후손이 원수가 되게 하리니 私はお前と女との間にまたお前の子孫と女の子孫との間に敵意を置く。 여자의 후손은 네 머리를 상하게 할 것이고 彼はお前の頭を踏み砕き 너는 그의 머리를 너는 그의 발꿈치를 상하게 할 お 것이다. 前は彼の肩に噛みつく。 이게 원시복음, 원색복음이란 こ 말이죠. れが原始福音です。 왜 이걸 가장 중요시 여기느냐? なぜこれを一番大事にしているのか。 이걸 모르면 안 되기 때문에 그래요. これはその絶対に知らないといけません。 사탄에 의해서 문제가 시작됐습니다. サタンによって問題が始まりました。 아담이 죄진 것은요 사탄 때문에 시작된 거예요. アダムの罪っていうのは実は悪魔によって始まりました。 죄를 지은 자는 마귀에게 속하나니 罪を犯す者は悪魔から出たものです。 마귀는 처음부터 범죄함이라. 悪魔は初めから罪を犯しているからで 죄가 す。 마귀로부터 시작됐단 말이죠. 罪というのは悪魔から始まっています。 그래서 하나님의 아들이 나타나신 것은 마귀의 일을 멸하려 하심이라. 神の御子が現れたのは悪魔の仕業を打ち砕くためですと。 창세 3장 15절이 원색복음이라는 의미가 여기 있는 거예요. 創世記3章15節が原始福音だという理由がここにあります。 근데 마귀는 이것만 모르도록 해요. しかし悪魔はこのことだけを分からないようにします。 많은 사람들이요 이 창세 3장 15절의 복음을 잘 확실하게 몰라요. 実は多くの方々は創世記3章15節の福音を確実には分かりません。 그래가지고 사단에게 속는 거죠. そういう状態で悪魔に騙されてしまいます。 제가 그랬어요. 제가 私もそうでした。 이걸 몰랐습니다. これが分かりませんでした。 모르고서는 전도 선교를 할 수 없어요. できなかったの、分からなかったので伝道宣教もできませんでした。 일본 교회가 왜 이렇게 무너지느냐? なぜ日本の教会が崩れていくんでしょうか。 일본의 신학교가 왜 무너지느냐? なぜ日本の進学校がもう閉じるのでしょうか。 왜 일본의 성도들이 어려움을 당하느냐? なぜ日本の生徒が苦しむんでしょうか。 마귀를 모른단 말이죠. 悪魔が分からないからです。 마귀를 멸하신 그리스도를 모른단 말이죠. 悪魔を打ち砕かれたキリストが分からないからです。 그래서 교회를 문 닫고 신학교가 안 되는 거죠. だから教会がもう閉じ、また進学校もうまくいかなくなります。 성도의 가정이 공격을 당하고 있어요. 生徒の家族も攻撃されます。 누가 공격을 합니까? 誰がそういうことをしているんでしょうか。 분명 성경에 나와 있어요. はっきりと聖書には書いてあります。 무차별하게 이 사탄은요 관계없이 성도들을 こ 공격합니다. の無差別に何の理由もなく生徒を攻撃します。 이 욥의 가정을 다 죽였잖아요. ヨブの家族 자녀들을. 全員殺されました。 이 이유도 없이 그렇단 理 말이에요. 由もありません。 이 가정을 무너뜨리려고 家 그래요. 族を滅ぼします。 교회를 무너뜨리려고 그러고. 教会も滅ぼします。 이 사탄의 존재만 모르도록 합니다. 悪魔の存在だけが分からないようにします。 성도들이 축복을 받아야 하고 生徒が祝福を受けて 응답을 받아야 합니다. 答えを受けていかないといけません。 그러면은 그 응답을 못 받도록 하는 존재를 알아야 하는 거죠. そのだとすればですね、その答えを受けさせないようにしているものを知らないといけないです。 그리고 그 존재를 완전히 멸하신 그리스도를 알아야 하는 거죠. そしてその存在を完全に打ち砕いたキリストのことをはっきりと知らないといけません。 그래서 원색복음을 알아야 한다. ですからこの原始福音をはっきり知らないといけません。 그리스도를 알아야 한다 이 말이죠. キリストを知らないといけません。 그리스도란 뜻은 왕이라는 의미가 가장 많습니다. キリストというのは王という意味が一番ふさわしいです。 다윗의 자손이라는 말을 합니다. 예수님한테. イエス様についてダビデの子孫というふうに言われています。 다윗이 누구예요? ダビデとは誰でしょうか。 제사장이 아니에요. 祭司でしょうか。 선지자도 아니에요. 預言者でしょうか。 왕이 왕. ダビデは王です。 메시아란 말은 기름 부음 받은 자라는 뜻이에요. メシアというのは油注がれたものという意味です。 구약 시대 때는 왕에게 기름을 붓습니다. 旧約聖書では王に油を注ぎました。 제사장에게도 기름을 붓고 祭司長にも油を注ぎました。 선지자에게도 기름 また預 붓습니다. 言者にも油を注ぎました。 근데 왕한테 기름 부을 때만 이런 말을 합니다. しかし特別王に油を注ぐ時だけこのように言うんですね。 하나님의 여호와의 기름 부은 자다 이렇게 말해요. 神、主の油注がれたものよと言います。
여호와의 메시아다 이렇게 말해요. 主のメシアだと言います。 메시아란 말을 쓰는 것은 왕한테만 썼단 말이에요. メシアという言葉は王にだけ使われた言葉です。 우리 이 유대인들이 착각한 것이 뭐냐? ユダヤ人の錯覚は何だったんでしょうか。 메시아가 오니까 メシアが来られたと聞い 왕과 て、 다윗 같은 왕이 와가지고 다 주변 나라를 쳐부수고 자기들을 가장 강국으로 만들 줄 알았어요. このダビデみたいな王様が来て、そして力を持って周りの国を全部打ち滅ぼしてくれる方だと思ったんです。 근데 예수님은 그런 일을 안 했단 し 말이죠. かしイエス様はそういったことをしませんでした。 예수님은 그런 주변 국가를 쳐부수려 오시는 왕이 아니라 진짜 원인 중인 원인인 사탄 마귀를 멸하시러 오셨습니다. イエス様は周りの国々を打ち砕く王ではなくて、本当の敵である悪魔を打ち砕くために来られた誠の王です。 아멘. 그걸 믿어야 응답은 나니까. それを信じたら本当の答えが来ます。 우리 교회 성도들은요. 기존 교회에 오래 다니다가 많은 어려움 당하다 온 분들이 많이 있습니다. 私たちの教会には長いこと、他の教会に通っていて、そして、こちらに通われた方がいます。 마귀를 몰랐단 말이죠. 悪魔を知らなかったんです。 더 중요한 것은 그 사탄의 머리를 깨뜨리신 그리스도를 잘 몰랐어요. もっと重要なことは悪魔の頭を打ち砕かれたイエス・キリストのことを知りませんでした。 그래서 많은 고통을 당했어요. それでたくさんの苦しみを受けました。 그 고통을 당하다가 이 그리스도를 알았어요. その苦しみを経験してキリストを知りました。 그래서 또 해방되단 말이죠. それでも解放されるわけですけど、 증인들이 증인. 証人なんですね。 그래서 오신 분들이 처음부터 고생 않고 그리스도를 바로 아는 것이 얼마나 축복인지 아십니까 하고 말을 많이 하죠. だから最初苦しんだ方はですね、苦しみを受けないで最初からこの大なるキリストを知ったことがどれほど祝福なのか分かりますかと聞いたりもします。 아니 우리 교회만 털 사탄을 멸할 수 있는 그리스도 이렇게 말하지 다른 교회는 그런 말 안 씁니다. 実はですね、私たちが特に大なるキリスト、悪魔を打ち砕いたキリストを強く語るんですけども、他の教会はそんなに大なるキリストを語るところはありません。 마귀는 그 말만 싫어해요. 悪魔はですね、その言葉だけを嫌います。 왜? 그 말 하면은 마귀 머리가 무서졌으니까. なぜかというと、それを語ると悪魔の頭が打ち砕かれるからです。 그렇지 나라 마음대로 만드니까. そして自分の悪魔の国がですね、作りたい放題です。 교회를 난장판을 만들 수 教 있으니까. 会もですね、もうぐちゃぐちゃにできます。 뭐 성도 집을 완전히 무너뜨릴 수 있으니까. 生徒の家庭も完全にぐちゃぐちゃにできます。 성도의 자녀들을 마음대로 넘어뜨릴 수 生 있으니까. 徒の子供たちももうやりたい放題滅ぼすことができます。 누가 목사님 자녀가 교회도 안 다니게 합니까? 牧師の子供を教会に通わせないようにする存在は一体誰でしょう。 누가 장로님의 자녀들이 교회도 못 다니게 합니까? 誰がですね、長老の子供たちが教会に通えないようにしているでしょう。 천사입니까? 하나님입니까? 天使でしょうか。神がそんなことをするでしょうか。 그렇지 않아요. 絶対そうではありませ 마귀가 ん。 그렇단 말이죠. 悪魔がそうしています。 그 존재를 알아야 정말 응답을 받는 そ 거죠. の存在が分かれば本当に答えられます。 아멘. 그래서 창세기 3장 15절에 사탄의 머리를 깨뜨리셨습니다. ですから創世記3章15節、悪魔の頭を打ち砕かれました。 그걸 체험해야 해요. それを体験することが大事です。 아니 지난번에도 늘 말씀했지만 복음이 얼마만큼 중요하다는 걸 알기 위해서 하나님이 복음을 없앴어요. 何度かお話しさせてもらいましたが、本当に福音が大事であることを分からせるために神は福音をなくしました。 성전을 없애버렸단 말이에요. 神殿もなくしました。 성전이 없으면 얼마만큼 사탄에게 고통을 당하는지를. 神殿がない状態でどれほど悪魔によって苦しめられるのか。 그걸 실컷 고통당하고 이제 회복시켰어요. もうたくさん苦しんで回復されました。 욥에게 그런 경험이에요. ヨブにとってはそういう経験になるわけです。 그리스도 사탄 모르면 얼마만큼 고통당하는지. キリストとサタンについて知らなければどれほど苦しむのか。 또 누가복음 10장 19절에 そしてルカによる福音書10章19節、 내가 너희에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제할 권능을 주었으니 너희를 해칠 자가 결코 없으리라. 確かに私はあなた方に蛇やサソリを踏みつけ、敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を及ぼすものは何一つありませんと。 영적 싸움을 해야죠. 霊的な戦いをする必要があります。 자꾸 죄를 지키게 하는 거 아무리 회개해도 또 죄를 짓는다니까. こう罪を犯す人というのは何回悔い改めてもまた罪を犯します。 회개한다고 해서 되는 게 아니에요. 悔い改めて治ることではないんですね。 마귀가 역사하는 한은 별수를 다 써도 안 돼요. 悪魔がそうやって働いている以上は何回悔い改めてもダメなんです。 마약하는 사람이 회개한다고 해서 마약 끊는 줄 아세요? 例えばですけど、麻薬をしていらっしゃる方は悔い改めて麻薬をやめるということを見たことがあるでしょうか。 그게 힘든데 안 된다니까. それは大変なんですね。難しいです。 영적인 세계는요 그거 안 되는 거예요. 霊的な世界のことはできません。 이게 흑암을 꺾어야 하는 거예요. 暗闇を打ち砕かないといけ 흑암을 ません。 결박해야 하는 거예요. 暗闇を縛らないといけません。 그럴 때 승리합니다. そうなって勝利します。 아멘. 아멘. 우리에게 역사하는 흑암을 완전히 꺾는 권세를 우리에게 주셨어요. 私たちに働いている暗闇をすべて打ち砕く権威を私たちにくださいました。 그거 없기 때문에 사람들이 지금 사탄에게 당해서 우울증 걸리고 막 중독에 빠지고 막 재앙에 빠지는 거죠. それがないから人々はうつ病になったり中毒になったり病気に苦しんでいます。 그 비밀을 우리 영적인 이 힘을 가지고
영적인 권세를 가지고 사용합니다. その奥義をですね、私たちは霊的な力と霊的な権威を持ってこれを使わなければいけません。 왕 같은 이 세상 왕 같은 그런 능력을 가집니다. 王のようなその権威を持ってこれを使わないといけません。 너희는 왕 같은 세상이다. あなた方は王のような祭司。 아멘. アーメン。 두 번째로 이 우리는 제사상적인 이 축복을 가지고 있습니다. そして2つ目はですね、私たちには最小的な祝福が与えられました。 욥이 모든 죄를 사해받았다는 사실을 잘 몰랐어요. ヨブはですね、自分の罪がすべて許されているということを信じていませんで 그 し 이전에 자기가 죄인인 것을 잘 몰랐어요. た。もっと言えばですね、それ以前に罪人であることも知らなかったんです。 율법을 잘 지키니까 나는 어렵다 생각한 거죠. 立法を守っていれば私は義人だと思っていたんです。 율법으로는 의인이 될 사람은 하나도 없어요. 立法を持って義人になる者は一人もいません。 오직 예수님의 피로만 의인이 될 수 있어요. ただイエス・キリストの血によって義人になることができます。 로마서 5장 8절에 우리가 아직 죄인 됐을 때 ローマ5章8節、私たちがまだ罪人であったとき、 하나님께서 그리스도께서 우리를 위해서 죽어주심으로 キリストが私たちのために死んでくださったことにより、 하나님께서 우리에 대한 자기 사랑을 확증하셨느니라. 神は私たちに対する愛を明らかにしておられます。 로마서 8장 1절에서 2절에 ローマ8章1節から2節、 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 こういうわけで今キリストイエスにある者が罪に定められることは決してありません。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからですと。 결코 정죄함을 받지 않아요. 이제는 決して罪に定められることはありません。 죄를 지면 벌 받는다. 이것은요 불신자 때의 얘기예요. 罪を犯せば罰を受けるというのはこれは未信者の時代の話です。 자기 자녀를 잘못했다고 바로 벌 내리는 아버지가 어디 있어요? 自分の子供がですね、何か悪いことをしたらすぐ罰を与えるという父親がいるでしょうか。 인간 부모도 안 그래요. 人間の父親でもそうはしませ 우리 ん。 하나님은 사랑이십니다. 神は愛です。 근데 그냥 사랑이 아니라 자기 아들에게 모든 벌을 받게 해서 ただの愛ではありません。自分の一人子に全ての罰を与えました。 예수님이 십자가에서 다 모든 우리의 저주를 받았어요. イエス様は十字架の上で私たちの受ける全ての罰を受けました。 그래서 결단코 우리에게는 정죄함이 없어요. 決して私たちは罪に定められることがありません。 절단 정죄함이 없어요. 決してありません。 사랑의 매가 좀 있죠. 사랑이. 愛の無知があります。 사랑의 매인데요. 욥은 아들들이 다 죽었어요. 愛の無知、ヨブはでも愛の無知によって子供たちが全員死にました。 머리끝에서 복창까지 그냥 완전히 암이 걸렸어요. 頭の先から足のてっぺんまで皮膚病になりました。 그게 무슨 매입니까? それを無知だというか、 그렇게 매를 찌는 사람이 있어요? それほど打たれる人がいるか、 그런 매가 아니라 그건 저주잖아요. それは呪いでしょ 왜 이렇게 저주가 왔냔 말이죠. う。なぜそんな呪いが来たのか。 그리스도 안에 있으면 모든 문제 저주 끝났다는 것을 안 믿으니까 그런 거죠. キリストの中にいる者は全ての呪いが終わっていたということを信じなかったので、そういう呪いが来たんだと。 이 율법적인 그런 생각을 가졌던 거죠. 立法的な考えを持っていました。 그런데 이제 겨우 이제 복음 깨달은 거죠. 욥이. ヨブはですね、なんとか福音を悟りました。 그 이런 문제를 통해서 겨우 이제 복음을 깨달았어요. さまざまな問題を通してですね、なんとか福音を悟ります。 욥기 42장 5절에 보면 내가 주께 대하여 귀로 듣기만 하였사오나 이제는 눈으로 주를 배웁나이다. ヨブ記42章5節、私はあなたの噂を耳で聞いていました。しかし今この目であなたを見ました。 이렇게 어려움 당해가지고 깨달은 이제 이렇게 어려움 당해서 겨우 이제 복음 깨달은 이제 욥이에요. すごい苦しんでですね、なんとか福音を悟ったのがヨブです。 우리가 그렇게 되지 말길 바랍니다. 私たちは決してそうならないようにと願います。 아멘. 확실히 믿으세요. はっきり信仰を持ちたいと思い 복음을 ます。 굳게 붙잡으라고요. 福音を固く握っていただきたいと思います。 정말 예수 그리스도는 십자가를 통해서 부활을 통해서 진짜 사단의 머리를 깨뜨렸습니다. イエス・キリストは十字架と復活で悪魔の頭を打ち砕かれました。 우리가 받아야 할 죄 모든 벌을 저주를 다 받았단 말이죠. 私たちが受けるはずだった罪と罰を身代わりとして全て受けられまし 그 た。 믿는 사람은 사단은 절대 건들지 못합니다. それを信じている方はですね、決してサタンが入ってくることはできません。 그게 애매한 사람을 자꾸 정죄합니다. 曖昧なところがある人が罪に定めます。 그게 애매하면 불안하잖아요. 曖昧であると不安になります。 내 문제가 다 끝났다고 안 믿으면 불안한단 말이에요. 私が全て問題解決したということが信じられないと不安になります。 그래서 완전 믿으면 하나님께 맡길 수가 있죠. 完全に信じていれば神に全てを委ねることもできます。 문제될 거 하나도 없어요. 自分が問題になることは何もありません。 내가 죄인이니까 私は罪人でした。 내 기준으로 믿으니까 私の基準で信じるからです。 그러니까 불안한 거죠. そうすると不安になります。 우리의 복음은 완전한 것입니다. 私たちの福音は完全なものです。 정말 오늘
예배를 통해서 정말 욥처럼 이제 새롭게 바뀌기를 주님으로 축원합니다. 本当にこの礼拝を通してヨブのように新しく変えられるように主の皆によって祝福いたします。 욥이 먼저 우리 대신에 이렇게 어려움을 당해가지고 ヨブはですね、私たちの代わりにずっと先にこういう苦しみを受けました。 그래가지고 우리에게 그런 자기 경험을 통해서 우리한테 그런 고통 당하지 않도록 해준 겁니다. ヨブはですね、自分の経験を通して私たちが一人もこういう経験がないようにというふうにしてこういうことを経験したんです。 아멘. ね、 율법적인 신앙생활, 복음적이지 않고 율법적인 신앙생활은 이렇게 어려움 당한다는 걸 자기가 대신 경험을 한 거예요. この福音的ではない立法的な信仰生活はどれほど苦しいかということをヨブは先にこう経験したんです。 그래서 욥을 오실 메시아를 표시한다 이렇게 또 해석합니다. 욥은 오실 메시아를 표시한다. ヨブはですね、来られるメシアを表しているというふうにも言われています。 욥이 이렇게 고통을 당하기 때문에 우리는 고통을 안 받도록 하는 거죠. つまりヨブが苦しみを受けた、それを知っている私たちは同じ苦しみを受けなくてもいいだろうということ、必要がないだろうと。 우리가 고통 안 받도록 욥이 율법적인 신앙생활을 하보다는 이렇게 사탄에게 공격당한다는 것을 자기가 경험해서 우리에게 알려준 것이죠. ヨブはですね、立法的な信仰生活はどれほど苦しいかということを経験して今の私たちにそれを分からせているわけです。 율법은 좋은 거예요. 立法は良いものです。 근데 절대 사탄을 이길 수가 없습니다. 絶対にでもそれでサタンに勝つことはできません。 우리 이제 교회 현관에 나고야 교회 현관에 율법과 은혜라는 그런 그림이 있어요. 名古屋教会のその入り口のところに立法と恵みというふうに書いてあるんです。 아담과 하가 아담이 죄를 짓고 이제 에덴동산에서 쫓겨났습니다. その絵があるんですね。アダムとエバが罪を犯してエデンの園にから追い出されました。 근데 뒤에서 자꾸 마귀가 쫓아오는 거예요. 창을 でも 가지고 後ろからですね、何かこう槍のようなものを持って悪魔がこう追いかけています。 죽도록 달리는 거예요. そしてこの死に物狂いで走っています。 근데 앞에가 지옥이 있어요. その前には地獄があります。 앞에는 지옥이고 前は地獄、 뒤에는 마귀가 창으로 찌르고 後ろから悪魔が槍で刺そうとしています。 어떻게 살겠어요? じゃあどうすればいいでしょうか。 옆에를 봅니다. 隣を見ますと、 그리고 율법이 딱 있어요. 모세가 율법을 가지고 딱 있어요. モーセが立法を持ってこう立っています。 너 이렇게 죄가 있다. あなたにはこういう罪があるだろうと。 그래서 너는 벌 받아야 한다. だからあなたはこの罪の罰を受けているんだ。 너는 지옥 가야 あ 한다. なたは地獄に行くんだと。 그게 율법이에요. それが立法です。 그러니까 율법은 절대 사단을 이길 수가 없어요. 立法ではサタンに勝てません。 율법은 좋은 거예요. 立法は良いものです。 절대 지옥 문제 해결할 수 없어요. しかし決して罪の解決はありません。 근데 반쪽 그림에는 しかしその絵の片方は 예수님 십자가에 다 죽으셨어요. イエス様が十字架の上でこう死なれています。 로마 병사가 예수님의 옆구리를 창으로 찔렀어요. ローマの兵士がイエス様の脇腹をこう槍で刺しています。 그럼 피가 푹 터져 나와요. 血がこうバーッと出るんですね。 그러니까 이 아담이 주인이 살아난 거예요. その血によってアダム罪人が生かされている。 예수님이 또 부활하셨어요. そしてイエス様はまた復活されて、 그래서 예수님이 사탄을 완전히 깨부수는 거죠. イエス様が悪魔を完全に打ち砕いています。 그래서 예수님의 십자가와 부활로 우리를 완전히 사탄에서 지옥에서 죄에서 완전히 구원시키셨습니다. つまりイエス様はその十字架と復活によって私たちをサタンとまた罪とこの地獄から救い出してくださいまし 그 た。 믿음이 있으면 사탄은 꼼짝 못해요. そういう信仰があればですね、決してサタンは私たちのもとに来ることはできません。 그 믿음이 있으면 완전히 문제 저주가 끝나는 것입니다. その信仰があれば呪い災いもすべて終わります。 아멘. 그리고 감사가 돼요. そして感謝をします。 또 다른 사람을 정죄하는 것이 아니라 용서할 수가 있어요. こう人を罪に定めるのではなく許すようになります。 42장 10절에 욥이 그 친구들을 자기를 위해서 자기에게 자꾸 정죄했던 그 친구들을 이제 용서합니다. 42章10節を見ると、自分のことを悪く言った友人をヨブは許します。 욥이 그의 친구들을 위하여 기도할 때 여호와께서 욥의 공경을 돌이키시고 여호와께서 욥에게 이전 모든 소유보다 갑절이나 주시니라. ヨブがその友人たちのために祈ったとき、主はヨブの繁栄を元通りにされた。主はヨブの所有物もすべて2倍に増された。 복음적이 되면 이제 용서할 수 있고 다른 사람을 위해서 기도해 줄 수 있어요. 福音的になるのであれば許しもできるし、またその人たちのために祈ることもできます。 근데 내가 용서했는데 하나님 축복은 나한테 주는 거예요. 私は許すんですけども、神は私に祝福を与えてくださいます。 우리가 용서하면 복을 받습니다. 許すということは祝福を受けます。 그게 참 비밀이 있어요. そこにその秘密があります。 아멘. アメン。 네. 세 번째로 이 복음을 전달하는 목적을 이 복음을 깨달아서 복음을 전달하기 위해서 하나님 고통을 주셨던 것입니다. 3番目にですね、この福音を知って伝えるために神はヨブに苦しみを与えました。 33장 29절에 30절에 33章29節から30節を見ると、 실로 하나님이
사람에게 이 모든 일을 제삼 행하심은 그들의 영혼을 구덩이에서 이끌어 생명의 빛을 그들에게 비추시려 하심이니라. 見よ、神はこれらのすべてのことを2度も3度も人に行われ、人の魂を黄泉の穴から引き戻し、命の光で照らされる。 우리가 빛을 비추러 가기 위한 것입니다. 私たちが光として出ていくためです。 아브라함과 욥은 같은 시대의 사람이라고 볼 수 있어요. アブラハムとヨブは同じ時代の人であると見ることができます。 아브라함보다는 훨씬 욥이 훌륭한 사람이었어요. アブラハムよりもヨブは非常に優れていました。 아브라함은 75세까지 늘 우상 숭배만 했던 사람이에요. アブラハムっていうのは75歳までずっと偶像崇拝ばかりしていました。 예수님 믿고도 하나님 믿고도 늘 불신앙했던 사람이에요. イエス様を信じた後もいつも不信仰ばかりしていました。 욥은 정말 나쁜 짓 한 번도 안 한 사람처럼 훌륭한 사람이에요. ヨブはですね、本当に悪いことを一回もしていないような優れた人物でした。 일찍부터 하나님을 믿는 것 ま 같아요. たおそらく早い頃からイエス様を信じたのではないかと思いま 근데 す。 응답은 아브라함이 더 많이 받았어요. しかし答えはアブラハムの方がたくさん受けています。 아브라함은 뭐요? 사탄의 존재를 알았습니다. アブラハムはサタンの存在をよく知っていました。 복음 아니면 안 된다는 것도 알았어요. 福音でなければダメだということをよく分かってい 아브라함은 ました。 전도 선교하는 사람이었어요. またアブラハムは伝道宣教するものでした。 바로 부르자마자 예수 믿자마자 바로 전도 선교를 깨달았어요. この召された後ですぐにですね、伝道宣教っていうものを悟りました。 렘넌트 돈들 깨달았단 レ 말이에요. メナント運動も悟りました。 근데 이 욥은 자기 혼자만 예수 잘 믿고 하나님 잘 믿고 しかしヨブは何か自分一人だけイエス様をよく信じるという、 죄 안 짓고 罪を犯さない、 또 축복 많이 받고 また自分がたくさん祝福を受けるとい 자기 う、 혼자만 천국 가고 自分だけ天国に行けばという、 그런 신앙이었단 말이에요. そんな感じの信仰でした。 그건 올바르지 않아요. それは決して正しくありません。 전도자의 삶이 아니에요. 伝道者の生活とは言えません。 우리를 하나님께서 죄인을 우리를 부르셨습니다. 神は罪人の中の罪人である私たちを呼ばれました。 마귀 손에서 건져 주셨어요. 悪魔の手から救い出されました。 무조건적으로 다 용서해 주셨어요. 無条件的に許してくださいました。 그러니까 용서하고 ですから許すこともできる。 불신자를 위해서 기도하고 信者のために祈る。 빛을 비추는 전도자로 사는 것입니다. 光を放つ伝道者として生きていくことができます。 동북쪽에 정말 참 복음을 가진 성도는 바로 동북쪽에 사시는 우리 성도들밖에 없습니다. 東北の地にあって誠の福音を持った生徒は皆様しかいないと思ってい 진짜 ます。 사탄을 알고 정말 이 창세기 3장 문제를 아는 성도들은 우리 성도들뿐이 없어요. 本当にサタンの存在を知って創世記3章15節を知っているのは私たちしかいません。 그 복음을요 해결하신 그리스도 정말 아는 복음은 엄청난 축복입니다. 本当に全てを解決したこのキリストを知るということは素晴らしいことです。 그래서 우리 성도들 보면 다 하나님께서 응답 주세요. ですから皆さんを見ているとですね、神様がたくさんの答えをくださっています。 정말 하나님 응답 주세요. 本当に神は答えをくださいます。 사탄이 꼼짝 못합니다. サタンはもう何もできません。 그러니까 정말 이제까지 하나님께서 정말 동북적인 교회들을 우리 복음 선교를 지켜주시고 인도해 주셨습니다. 今までですね、この東北の地の福音宣教業界を主が守り導いてくださいました。 하나님이 함께 하셨어요. 神が共にいてくださいました。 이 반석에 내가 내 교회를 세우리라고 こ 했었습니다. の岩の上に私は私の教会を建てると言われました。 누가 넘어뜨리려고 하지만 못 넘어뜨려요. 誰かが倒そうとしても決して倒すことはできないんだと。 뜨겁어요. 何も揺らぎないで、 전도 선교하도록 伝道宣教ができるようにと、 렘넌트 운동하도록 レメナント運動ができるように。 할렐루야. アーメン。 정말 이 병원 우리 장로님 병원 그런 동북쪽에서 그렇게 응답받는 병원 없습니다. 本当に長老の病院もその東北の地でこれだけ答えられている病院はないと思います。 매주 거기서 예배드리고 전도하는 거죠. 毎週そこで礼拝をして伝道しています。 하나님이 정말 빛을 비치라고 하는 거죠. 本当に主の光を放つようにと主が働いています。 우리 동일본 신학교가 정말 그런 신학교예요. 東日本神学校もそのような神学校です。 아멘. アーメン。 우리 모든 성도들에게 정말 이제 욥이 새롭게 바뀐 것처럼 애체질이 버리고 복음적인 전도자의 삶을 살기를 원하십니다. 本当に全ての生徒がヨブのようにですね、古い体質を捨てて福音的な生活を歩むようにと主が願っておられます。 그 언약 붙잡고요. 자꾸 이 그리스도 언약 붙잡고 호흡하면서 배로 호흡하면서 기도하시기 바랍니다. キリストのこういった契約を握っていただいて、この腹式呼吸をしながらお祈りをしていただきたいと思います。 일본은 치유 아니면 전도하기 힘들어요. 日本はですね、癒しでなければ伝道が難しいです。 근데 치유가 되면요 진짜 예수 많이 믿습니다. しかし本当に癒されると、本当にイエス様を信じます。 우리 교회는요, 우리 보험성교회는요, 의사, 약사님들, 간호사님들 이런 분들이 많이 계세요. 福音宣教協会にはお医者さんや看護師さん、あるいは薬剤師の先生の薬剤師さん、さまざまな方がいます。 전문가들이 많이 계세요. 専門家の方がたくさんいます。 그런데 이 복음이 얼마만큼 사람을 치유하는지를 증인이 되시길 바랍니다. ですから福音がどれほど人を誠に癒すのか、その証人に
なっていただきたいと思います。 예수 그리스도를 영접하면 사단에서 해방받습니다. イエス様を受け入れたらば、まずサタンから解放され 모든 ます。 죄가 용서받아요. そして全ての罪が許されます。 사망에서 지옥에서 천국으로 옮겨진 거예요. 死からですね、地獄から天国に移されます。 그 복음이 그 구원이 얼마만큼 이 건강을 회복시키는지를 その福音の力はですね、どれほど健康も回復するか、 정신병이 치유되고요. 精神的な病も癒されますし、 뭐 알코올 뭐 이런 게 다 치유됩니다. 何か中毒とかアルコールとかそういったものも全部癒されます。 뭐 암도 치유돼요. 何でも癒されます。 암도 ごめんなさい、がんでも癒されます。 복식 호흡을 하면서요. 腹式呼吸の祈りを持ってですね、 그래서 우리 전도 선교 중요한 응답들을 많이 받게 될 줄 믿습니다. そして伝道宣教の多くの答えを受けていただきたいと思います。 복식 호흡을 누리면서 말이죠. 腹式呼吸を味わっていただいてですね、 말씀을 누리면서. 御言葉を味わって、 그래서 그러면 자꾸 복음적인 사람이 돼요. そうすると福音的な人になります。 마지막으로 간증 안 하는데 어떤 우리 간호사 한 분은 우리 성도는 어머니가 그렇게 미웠대요. あるお証なんですけども、そのある看護師の方なんですね。お母さんのことがすごい嫌だったと。 정말 한 번도 엄마로부터 사랑받은 적이 없대요. 本当に憎たらしい、一回もその母親から愛を受けたことがないと。 그러다 창세기 3장 15절 말씀을 쭉 묵상하다가 そして創世記3章15節をずっと黙想したと。 어머니가 그런 게 아니라 마귀가 그런구나. 母親がっていうよりは悪魔がそうだったんだと。 그렇게 믿어졌어요. それ 깨달았어요. が分かりました。信じられました。 근데 또 이제 어머니가 이제 마지막으로 이렇게 아프서 병문을 갔더니 そして母親がその病気になっておられて、お母さん病気になっておられて、そして病院にお見舞いに行ったら、 쳐다보지도 않는 거예요. その自分のことを見てくれません。 엄마 불렀어요. お母さん 두 번 불러니까 엄마가 딱 자기를 막 핥으래요. 2回こう呼んだらお母さんがこうガッ掴んだんですね。 그럼 옛날 같으면은요, 야 하고 소리치고 도망갈 텐데 もう昔だったらわーっと言って逃げていくんですけど、 너무 불쌍하게 보였더래요. 非常にかわいそうに思いました。 이렇게 어머니의 마음속에 이 마귀가 귀신이 역사하는구나. そのお母さんの心の中に悪魔がそれだけ働いているんだと。 기도했대요. そして祈りました。 이렇게 어머니를 통해서 역사하는 마귀를 결박받잖아. 母親を通して働いている悪魔を打ち砕いてくださいと。 그걸 자기가 편해졌어요. 自分が変わりました。 할렐루야. アメン。 영적 눈이 열린 거죠. 霊的な目が開かれたそうです。 호흡하면서 말씀 묵상하면 영적 눈이 열리는 거죠. 腹式呼吸をしながら御言葉を黙想すると霊的な目が開かれます。 자기 가족 아닙니까? 自分の家族ですね。 자기 엄마잖아요. 母親です。 근데 자기는 이제 엄마를 사랑하게 되는 거죠. 本当に母親を愛するようになりました。 근데 엄마는 자기 딸을 하나밖에 없는 딸을 그렇게 미워하는 거죠. しかし母親は一人しかいない娘をこう憎んでいます。 누가 그렇게 하는 거예요? そういうふうにさせるのは誰でしょうか。 마귀란 말이죠. 悪魔ですね。 그것을 알면 이제 끝나는 거죠. それが分かればもう終わります。 아멘. ね、 모든 것이 회복되는 예배가 되기를 주님 축원합니다. すべてが回復される礼拝になるように主の皆によって祝福いたします。 전도자의 삶이 시작되기를 주님 축원합니다. 伝道者の生活が始まりますように主の皆で祝福します。 기도하겠습니다. お祈りを捧げ 하나님 ます。 감사합니다. 父なる神様感謝します。 저희들에게 정말 참 보험을 주시고 私たちに誠の福音をくださって、 진짜 영적인 세계를 알게 하시고 本当に霊的な世界を分からせてくださり、 교회를 성도들을 괴롭히는 마귀를 존재를 알게 하고 教会と生徒を苦しめている悪魔の存在を分からせてくださり、 그 존재와 싸우는 영적 싸움하는 그런 신앙이 새롭게 시작되게 하심을 その 감사합니다. 悪魔と戦う霊的な戦いをする信仰が新しく与えられたことを感謝いたします。 동북 지역에 새로운 시작이 되게 하시고 東北の地の伝道が新しく変えられますように、 이번에 모든 참석한 모든 성도들에게 하나님 큰 은혜 주시고 参加してくださったすべての生徒の方々に誠の恵みを与えください。 또 항상 이때마다 헌신하는 이시사대 사장님과 또 사또 부처를 축복해 주시고 またいつも献身してくださる西田社長さんや佐藤部長さんを祝福してください。 또 바이탈렉트 그 회사도 축복해 ま 주옵소서. たバイタルネットさんにも主が祝福を注いでください。 즉사약을 회사를 축복해 주옵소서. つくし薬局さんの上にも主が祝福を注いでください。 모든 하나님 산업인들에게 응답 주시고 すべての産業人の上に神の恵みがありますように、 하나님의 큰 은혜와 속에서 모든 것이 회복되고 축복되도록 역사해 主 주옵소서. の大きな恵みの中で全てが回復される答えを味わいますように、 동북 지역의 모든 성도들을 특별히 우리 중직자님들이 새롭게 큰 응답과 축복 누리게 하여 주옵소서. 東北の地の全ての生徒に新しい誠の答えが味わうことができますように、 렘넌트를 축복해 주옵소서. レムナントを祝福してください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りを捧げます。 아멘. アーメン。